హరే కృష్ణ. సో ముందు కొద్దిసేపు కీర్తన చేద్దాము, తర్వాత రాస్తాం. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ జయ కుంజ బిహారీ. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ జయ కుంజ బిహారీ. గోపీ జన వల్లభ గిరివరదారి, గోపి జన వల్లభ గిరివరదారి. గోపీ జన వల్లభ గిరివరదారి, గోపి జన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జన రంజన, యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన, యశోదనందన వ్రజ జన రంజన. యమునా తీరా వనచారి, యమునా తీరా వనచారి. యమునా తీరా వనచారి, యమునా తీరా వనచారి. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా కుంజ బిహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే, హరే హరే హరే, హరే హరే రామ రామ హరే రామ రామ హరే రామ హరే, రామ జయ హరే రాధా హరే. గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే, జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే. జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్
రాధా నీలమాధవ్ శ్రీ రాధే. జయ రాధా నీలమాధవ్ శ్రీ రాధే. జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్రా. జయ బలరామ సుభద్ర. జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్. జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్. జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్. జయ జయ ప్రభుపాద్. జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్. జయ జయ గురుదేవ్ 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 జయ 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 గురుదేవ్. నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్. హరి బోల్ హరి బోల్ హరి బోల్ జయ గౌర హరి బోల్. గౌర ప్రేమానందే హరి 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 బోల్. హరే కృష్ణ హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయమైనటువంటి వంది మాగధాదులు పృథు మహారాజును స్తుతించుట అనేటువంటి దానిలో ఈరోజు 6వ శ్లోకమును మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భగవతి నైష్టికీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 6వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. వసుకాల ఉపాదత్తే వసుకాల ఉపాదత్తే వసుకాల ఉపాదత్తే వసుకాల ఉపాదత్తే కాలే చాయం విముంచతి కాలే చాయం విముంచతి
काले चायं विमुञ्चति काले चायं विमुञ्चति चायं विमुञ्चति सम सर्वेषु भूतेषु सर्वेषु भूतेषु सम सर्वेषु भूतेषु सर्वेषु भूतेषु सम सर्वेषु भूतेषु सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः प्रतपन् सूर्यवद्विभुः प्रतपन् सूर्यवद्विभुः वसुकाल उपादत्ते काले चायं विमुञ्चति वसुकाल उपादत्ते काले चायं विमुञ्चति सम सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः सम सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः हरे कृष्ण मुक्तं श्लोकम् वसुकाल उपादत्ते काले चायं विमुञ्चति सम सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः हरे कृष्ण पद्मिनी वरदेवीदास माताजी श्रीनिवास सेविका माताजी हरे कृष्ण प्रभु प्रणाम वसु काल उपादत्ते काले चायं विमुञ्चति समं सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः हरे कृष्ण धन्यवाद प्रभु हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी वसुकाल उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ गोपीनाथ प्रभु హరే కృష్ణ గురించి నమస్కారం అండి వసుకాల ఉపాదత్తే కాలే చాయం విముంచతి సమ సర్వేషు భూతేషు ప్రతిపన్ సూర్యవద్విభుః ధన్యవాదాలండి हरे कृष्ण नागरत्नम माताजी हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी वसुकाल उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ हरे कृष्ण राजेश्वरी माताजी हरे कृष्ण प्रभुजी प्रणमाल प्रभुजी वसुकाल उपादत्ते काले चायं विमुञ्चति समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः हरे कृष्ण हरे कृष्ण रामकृष्ण प्रभु हरे कृष्ण प्रभु ओके
ఓకే, హరే కృష్ణ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ పోయింది కదా ప్రభు. హరే కృష్ణ. ఓకే, హరే కృష్ణ. వసు సంపత్తులు, కాలే కాలమున, ఉపాదత్తే గ్రహించి లేదా వసూలు చేసి, కాలే కాలమున, కూడా, అయం ఈ పృథు మహారాజు విముంచతి తిరిగి ఇచ్చును, సమహ సమము, సర్వేషు అన్ని, భూతేషు జీవుల యడ, ప్రతపన్ వెలుగొందుచు, సూర్యవత్ సూర్యుని వలె, విభుః శక్తిమంతుడు. హరే కృష్ణ. భావము: ఈ పృథు మహారాజు సూర్యుని అంతటి శక్తిమంతుడు కాగలడు. సూర్యుడు తన కాంతిని ఎల్లరకు సమముగా పంచునట్లు అతడు తన కరుణను సమముగా పంచగలడు. అదే విధంగా సూర్యుడు 8 మాసముల కాలము నీరు ఇరిగిపోవునట్లు చేసి వర్షాకాలమున దానిని సమృద్ధిగా తిరిగి ఇచ్చినట్లు అతడు ప్రజల నుండి పన్నులు వసూలు చేసి అవసరమైనప్పుడు ఆ సంపత్తులను తిరిగి వసగును. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఈ పృథు మహారాజు సూర్యుని అంతటి శక్తిమంతుడు కాగలడు. సూర్యుడు తన కాంతిని ఎల్లరకు సమముగా పంచునట్లు ఇతడు తన కరుణను సమముగా పంచగలడు. అదే విధముగా సూర్యుడు 8 మాసముల కాలము నీరు ఇరిగిపోవునట్లు చేసి వర్షాకాలమున దానిని సమృద్ధిగా తిరిగి ఇచ్చినట్లు ఇతడు ప్రజల నుండి పన్నులు వసూలు చేసి అవసరమైనప్పుడు ఆ సంపత్తులను తిరిగి వసుగును. హరే కృష్ణ. భాష్యము. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భాష్యము. పన్నులను గ్రహించు విధానము ఈ శ్లోకమున చక్కగా వివరింపబడినది. పన్నులు పుచ్చుకొనుటయనున్నది నామమాత్రమగు పాలన అధికారుల
ఇంద్రియ భోగమునకు కాదు. కరువు, వరదల వంటి అత్యవసర పరిస్థితుల యందు పన్నులో సొమ్మును ప్రజలకు పంచవలసి ఉండును. ఆ ధనమును ఏనాడు ప్రభుత్వంలో పనిచేయు వారికి పెద్ద మొత్తంలో జీతములు, ఇతర ఖర్చులకు ఇచ్చడి సొమ్ము రూపమున పంచరాదు. కానీ కలియుగంలో ప్రజల పరిస్థితి ఎంత ఘోరంగానున్నదనగా, వారి నుండి అనేక రూపములలో పన్నులు గ్రహించబడి ఆ సొమ్ము పాలనాధికారుల సౌకర్యములకై ఖర్చు చేయబడుచున్నది. ఈ శ్లోకమున సూర్యుడు ఉపమానము సముచితంగానున్నది. సూర్యుడు భూమికి అనేక కోట్ల మైళ్ళ దూరంలో నున్నాడు. అతడు నిజంగా భూమిని తాకకున్నను సముద్రముల నుండి నీటిని గ్రహించుచు వర్షాకాలమున తిరిగి దానిని ఇచ్చి సారవంతము చేయుచుండును. ఆదర్శనీయుడైన రాజుగా పృథువు ఈ కార్యమును సర్వత్రా, అంటే పల్లెలు మొదలుకొని దేశమంతయు సూర్యునితో సమానముగా నిర్వహింపగలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్వితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాదే పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయంలోని 6వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యుల వివరణ ద్వారా చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ శ్లోకంలో పృథు మహారాజు ఏ విధంగా తన ప్రజలను పరిపాలిస్తాడో అనేటువంటి విషయాన్ని 100 మాగధాదులు
స్తుతించుడాన్ని మనకి కనిపిస్తూ ఉన్నది. పృథు మహారాజు సూర్యుని వలె సమదృష్టితో ప్రజలను పోషించును అనేది ఈ శ్లోకం యొక్క సారాంశం. సో ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నారు, వసుకాల ఉపాదత్తే కాలే ఛాయం విముంచతి సమ సర్వేషు భూతేషు ప్రతపన్ సూర్యవద్విభుః. వంది మాగధాదులు ఆ పృథు మహారాజును ఇలా స్తుతిస్తూ ఉన్నారు. ఏమని ఆయన్ని స్తుతిస్తూ ఉన్నారు అంటే ఇక్కడ చెప్తూ ఉన్నారు, వసుకాల ఉపాదత్తే కాలే ఛాయం విముంచతి. ఈ పృథు మహారాజు ఎవరైతే ఉన్నారో ఈయన ఆ సూర్యుని అంతటి తేజస్సు కలవాడు, సూర్యుని అంతటి శక్తిమంతుడు ఇతడు. ఈ పృథు మహారాజు సరి అయినటువంటి సమయంలో ప్రజల నుండి పన్నులను స్వీకరించి సరి అయినటువంటి సమయంలో వాటిని ప్రజల సంక్షేమం కొరకు తిరిగి వినియోగిస్తాడు. ఏ విధంగా అంటే ఇక్కడ ఉపమానం చెప్తూ ఉన్నారు, సూర్యుడు తన కిరణాలతో అందరిపైన సమానంగానే ప్రకాశిస్తూ, సో అన్నింటిపైన సమానంగానే ప్రకాశిస్తూ మెయిన్గా జల వనరుల సముద్రాలపైన పడి నీటిని గ్రహించి సమయానుకూలంగా వర్షం రూపంలో తిరిగి అందించినట్లుగానే ఈ పృథు మహారాజు కూడా సమస్త జీవుల పట్ల సమదృష్టిని కలిగి ప్రజల సంక్షేమాన్ని నిర్వహిస్తాడు అంటూ వారు కీర్తిస్తూ ఉన్నటువంటి అంశము మనము చూస్తూ ఉన్నటువంటిది. ఇక్కడ వసుకాల ఉపాదత్తే అనేటువంటిది మనం చూస్తే, వసు అంటే సంపత్తులు, కాల అంటే కాలమున, ఉపాదత్తే గ్రహించును లేదా వసూలు చేయను. అంటే ఈ పృథు మహారాజు సరైనటువంటి సమయంలో మరి ప్రజల నుండి పన్నులను స్వీకరిస్తాడు, సంపద లేదా ధనమును స్వీకరిస్తాడు. ఎందుకంటే ఇది మనం చూస్తూ ఉన్నాము, సాధారణంగా రాజు పన్నులు వసూలు చేయడం గురించి సూచిస్తూ ఉంది ఇది. ఇప్పుడు మనం చూస్తూ ఇంతకుముందు పూర్వకాలంలో కూడా ప్రజల నుండి భూమి శిస్తులు అవి ఇవి వసూలు చేసేవారు. ఇంతకుముందు కూడా మన దగ్గర ఉండేటువంటిది, ప్రభుత్వాలు మనకి భూమి పైన కొంత శిస్తు వసూలు చేస్తూ ఉంటుంది, నీటి పారుదల వీటి చేసినందుకు. ఇప్పుడు తీసేశారనుకోండి, మనకి తెలంగాణలో ఇప్పుడు లేదు అది. ఇంతకుముందు భూమి శిస్తులు కట్టడము కానీ, తర్వాత వివిధ రూపాల్లో పన్నులు కడుతూ ఉంటుంటాం మనం కొన్ని వాడుకున్నందుకు వాటిని. సో ఇవన్నీ కూడా మరి ఏ విధంగా అయితే సముద్రం పైన లేదా నీటి జలాలు ఎక్కడైతే ఉన్నాయో ప్రతి దాని నుండి నీటిని గ్రహిస్తూ ఉంటుంది సూర్యకిరణాలు. ఆవిరి రూపంలో నీటి ఆవిరైపోతుంది అని అనుకుంటాం కదా. సో ఆ విధంగా సైక్లిక్ ప్రాసెస్ అన్నట్టు ఇది. ఈ ప్రాసెస్లో మరి ఆ సూర్యుడు ఏ విధంగానైతే సర్వ ప్రదేశాలన్నిటిలో కూడా ఆయన సమానంగానే ప్రకాశిస్తూ అన్ని ప్రదేశాలలోనూ సమానంగానే ప్రకాశిస్తూ మరి అందరికీ ఎలా అయితే సమన్యాయం జరుపుతూ ఉంటుందో, తిరిగి ఇక్కడ సాధారణంగా మనకి వర్షాకాలము, ఎండాకాలము, శీతాకాలం మనం చూసుకున్నట్లయితే 3 భాగాలుగా చేస్తే 12 మాసాల్లో ఆ 2 మాసాల్లో వర్షాలు ఎక్కువగా పడవు, ఎండాకాలము, శీతాకాలం. వర్షాకాలంలో వర్షాలు పడుతూ ఉంటుంటాయి. మనకి ఋతువులు 6 చెప్పుకుంటాము. వర్ష ఋతువులో వర్షాలు మనకి జూలై నుండి సెప్టెంబర్ వరకు ఈ వర్షాకాలం మనకి ఋతువులను బట్టి కాలమంతా కొంత మారుతూ ఉంటుంది. సో అయితే ఇక్కడ వసుకాల ఉపాదత్తే అంటే ఈ పృథు మహారాజు సరైనటువంటి సమయంలో ప్రజల నుండి పన్నుల రూపంలో సంపదలను వసూలు చేస్తాడు.
ఈ వసూలు చేసేటువంటిది అది తన యొక్క వ్యక్తిగత భోగం కోసం కాదు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చాలా చక్కగా మనకి చెప్పినటువంటిది పన్నులు గ్రహించు విధానము ఈ శ్లోకంలో చక్కగా వివరించబడినది. పన్నులు పుచ్చుకొనుట అనేది నామమాత్రముగు పాలనాధికారుల ఇంద్రియ భోగమున కొరకు కాదు. ఎందుకంటే సరైనటువంటి సమయాలలో పన్నులను వసూలు చేసి, అందుకే ఇక్కడ కాలకాలే అని చెప్పబడుతుంది. ఈ కాల అనేటువంటిది కాలే అనేటువంటిది సరైనటువంటి సమయంలో, సరైన సమయంలో వసూలు చేసుకోవడము, సరైన సమయంలో తిరిగి వారికి ఇవ్వడం. అంటే ఏదైనా కరువులు వచ్చినప్పుడు, లేదా ఏదైనా ప్రాంతంలో వర్షాలు అధికంగా పడి అతివృష్టి అనావృష్టులు అంటాం కదా, అతివృష్టులు అనావృష్టులు జరిగినప్పుడు అత్యవసరమైనటువంటి పరిస్థితులలో పన్నుల రూపంలో వసూలు చేసినటువంటి ఆ సొమ్మును ప్రజల కొరకు వినియోగించాలి అనేది మనకి శాస్త్రాలు చెప్తూ ఉన్నటువంటి అంశము. సో మనకి ఇక్కడ ఈ శ్లోకంలో మరొక అద్భుతమైనటువంటి ఉపమానము సూర్యుడితో పోల్చడం. ఈ పృథు మహారాజు సూర్యుని వలె సమ భావంలో ఉంటాడు. ఎందుకంటే సూర్యుడు సముద్రాలు, నదులు, సరస్సులు మొదలైనటువంటి వాటి నుండి నీటిని గ్రహిస్తాడు. కానీ ఆ తాను గ్రహించినటువంటి ఆ నీటిని తన దగ్గర దాచుకోడు. తగినటువంటి సమయం రాగానే మేఘాల ద్వారా వర్ష రూపంలో తిరిగి అందించడం జరుగుతుంది. మరి మనకు పాడి పంటలు సమృద్ధిగా పండాలి అంటే ఆ వర్షం కారణంగానే పడుతూ ఉంటాయి. సో కనుక ఇక్కడ ఈ సూర్య ఉపమానం పృథు మహారాజు కానీ ఎవరికైనా ఈ ప్రభుత్వాధినేతలకు కానీ ఉపయోగించినప్పుడు ప్రజల నుండి సంపదను స్వీకరించడము, ఆ స్వీకరించినటువంటి సంపదను ప్రజల సంక్షేమానికి తిరిగి వినియోగించాలి. అంతేకాని మరి శ్రీల ప్రభుపాదుల వారు నిరసించినట్లుగా ఈ ప్రభుత్వాధినేతల యొక్క జీతాల కొరకు, వాళ్ళ యొక్క భోగాల కొరకు దీనిని పన్నుల రూపంలో, ముఖ్యంగా పన్నుల రూపంలో వసూలు చేసినటువంటి ఏ డబ్బు కూడా ఈ ప్రభుత్వాధికారుల యొక్క జీతాల కొరకు వాటి కోసము వసూలు చేయకూడదు అనేటువంటిది మనకు చెప్పబడుతుంది. సో అలాగే ఇక్కడ ఈ శ్లోకంలో కాలే ఛాయం విముంచతి, విముంచతి అంటే విడుదల చేస్తాడు, తిరిగి ఇస్తాడు. ఎప్పుడు తగినటువంటి సమయంలో తిరిగి ప్రజలకు అందజేసేటువంటిది. సో కాబట్టి మరి పన్నులు వసూలు చేయడము మాత్రమే ప్రభుత్వాల లేదా రాజుల యొక్క బాధ్యత కాదు. ఆ పన్నుల ద్వారా వసూలు చేయబడినటువంటి సంపదను ప్రజల రక్షణ కొరకు, విద్య కొరకు, వ్యవసాయానికి, సమాజ సంక్షేమానికి, అలాగే ధార్మిక కార్యాలకు. కానీ ఇప్పుడు ఉన్నటువంటి కలియుగంలో ధార్మికంగా ఆలయాల్లో వచ్చినటువంటి డబ్బులను వివిధ రకాలుగా వినియోగిస్తూ ఉన్నటువంటి పరిస్థితులు చూస్తూ ఉన్నాం. ప్రజల యొక్క ఆధ్యాత్మిక అభివృద్ధికి ఈ పన్నుల రూపంలో వసూలు చేసినటువంటి సంపదలను వినియోగించాలి అనేది మనకి శాస్త్రాలు చూపిస్తున్నటువంటి సమాచారం. సో కనుక ఇంకా ఇక్కడ సమ సర్వేషు భూతేషు అనేటువంటి పదాలు కూడా మనం చూస్తూ ఉన్నాం. ఎందుకంటే ఇక్కడ సూర్యుడు సర్వజీవుల పట్ల సమదృష్టిని కలిగినటువంటి వాడు, అన్ని జీవుల పట్ల సర్వజీవుల ఎడ సమత్వ భావము ఉన్నటువంటి వాడు. ఎందుకంటే సూర్యుడు ఎవరిపైన నేను ప్రకాశించాలో అని ఎంపిక చేసుకో. అలాగే ఇంకా సూర్యుడు మన ఈ ప్రభుత్వాధినేతల్లాగా మనలాగా ఏంది అట్రాక్షన్స్తో నా వాళ్ళు పరా అనేటువంటి భేదాలతో చేస్తూ ఉంటాం కదా. సో కానీ సూర్యుడు
ఎటువంటి భేదం లేదు. ఎవరిపైన ప్రకాశించాలి అనేది ఎంచుకోడు. అలాగే వర్షాలు, మేఘాల నుండి పడే వర్షం కూడా. సో ధనవంతుని ఇంటిపైన సూర్యకాంతి పడుతుంది, పేదవాని ఇంటిపైన పడుతుంది, అడవి పైన పడుతుంది, రాజభవనాల పైన పడుతుంది, మురికివాడల్లో పడుతుంది. ఎక్కడైనా సూర్యకాంతి పడుతూనే ఉంటుంది తప్ప ఇక్కడ ఇది రకం ఉంది, ఇక్కడ పడను నేను, అక్కడ పడను ఉండదు. సో సమంగానే సూర్యుడు ఉంటాడు. అలాగే భగవంతుని యొక్క కృప కూడా సర్వజీవుల ఎడ ఉంటుంది. అందుకే సుహృదం సర్వభూతానాం అంటూ భగవద్గీతలో చెప్పారు శ్రీకృష్ణ భగవానుల వారు. కానీ దానిని మనము ఉపయోగించుకోవడంలో ఉంది. ఎలాగైతే సూర్యకాంతి అన్నిటిపైన పడుతుంది, కానీ ఆ కాంతిని సద్వినియోగపరుచుకునేటువంటిది కొన్ని మాత్రమే. అలాగే భగవంతుని యొక్క కరుణ కూడా సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటూ ఉంటుంది. అలాగే భక్తులు, వైష్ణవులు, ఆ విష్ణు భగాన్ని సేవలో వినియోగపడేటువంటి వైష్ణవులు అనేటువంటి వాళ్ళు కూడా సమత్వ భావంతో ఉంటారు అనేది చెప్తారు. ఎలాగైతే సూర్యుడు అందరికీ సమానంగానే కాంతిని పంచుతూ ఉంటాడు. సో ఇక్కడ మరి ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి పృథు మహారాజు కూడా అందరి ఎడ సమదృష్టితోనే పనిచేస్తాడు అని చెప్తూ ఉన్నారు. మనకి సమదృష్టి అంటే భగవద్గీతలో చెప్తారు. హరే కృష్ణ, భగవద్గీతలో సమదృష్టికి సంబంధించినటువంటి శ్లోకం ఎవరైనా 5వ అధ్యాయంలో ఉన్నటువంటి ఆ శ్లోకం హ్యాండ్స్ రైజ్ చేయొచ్చు. చంద్రావతి మాతాజీ. సర్వేషు భూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భక్త్యా మామభి జానాతి నచాహం తేషు అవస్థితః. ప్రభుజీ కొంచెం తప్పు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. 5వ అధ్యాయంలో అయితే విద్యా వినయ సంపన్నే బ్రాహ్మణే కవిహస్తిని శునిచైవ శ్వకేశ పండిత సమదర్శన. సమదర్శన అనేటువంటి అది మాతాజీ చెప్పింది ఓకే, అందరి ఏర్లో ఉండేటువంటి. కానీ ఇక్కడ ఒక వైష్ణవుడు లేదా పండితుడు అనేటువంటి వాడు అంటే యథార్థాన్ని గ్రహించినటువంటి వాడు, అనగా బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వాడు ఎవరైతే ఉన్నాడో అతడు విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిపాక స్వపాకేచ అంటూ చెప్పబడినటువంటి సునిచైవ స్వపాకేచ. హరే కృష్ణ. సో కనుక మరి ఆ బ్రహ్మజ్ఞానం పొందినటువంటి వాడు బ్రాహ్మణే గవి అంటే సాధారణంగా బ్రాహ్మణుడు కానీ ఆవు ఇవి గుణాల పరంగా చూస్తే సత్వగుణానికి ప్రతినిధులుగా చెప్తూ ఉంటారు. అలా సత్వ గుణస్థితిలో ఉన్నటువంటి వాటిని, అలాగే హస్తి అంటే ఏనుగు సాధారణంగా రజోగుణానికి చెప్తుంటారు. అలాగే చండాలుడు అంటే కుక్క మాంసం తినేటువంటి వాడు కుక్క, ఇవి మనకి తమోగుణ. సో ఈ గుణ స్వభావాలను చూడకుండా ఆ వాటిలో ఉండేటువంటి ఆత్మను, ప్రతి జీవిలోనూ కూడా బ్రహ్మజ్ఞానం పొందినటువంటి వాడు ఆ ఆత్మ స్వభావాన్ని గ్రహిస్తాడు, చూస్తాడు. సో కనుక మరి ఇక్కడ ఈ పృథు మహారాజు కూడా భగవంతుని యొక్క శక్తి ఆవేశ అవతారమైనటువంటి ఈయన సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటాడు అని మనకి ఆ భగవద్గీతలో 5వ అధ్యాయంలోని 18వ శ్లోకం 18వ శ్లోకంలో చెప్పినట్లుగా జ్ఞాని అనేటువంటి వాడు, బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వాడు, ఆత్మానుభూతిని పొందినటువంటి వాడు వివిధ శరీరాలలో ఉన్నటువంటి జీవాత్మను సమదృష్టితో చూస్తాడు. అంతే తప్ప ఇది ఆ జీవి ఇట్లా అనేటువంటి భావన ఉండదు. అందులో ఉండేటువంటి ఆ ఆత్మతత్వాన్ని, జీవాత్మను సమదృష్టితో చూస్తారు. సో ఎలాగైతే భగవంతుడు సర్వజీవుల సమత్వ భావంతో ఉంటారో అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు ఎందుకంటే ఇక్కడ సాధారణంగా 2 రకాలుగా ఉంటాం. ఒకటి
మన యొక్క స్థితిని తెలుసుకుని ఆ భగవంతుడిని ఆశ్రయించి ఆ భగవంతుని యొక్క కేంద్రంగా, భగవత్ కేంద్రంగా ఇక్కడ మనము మన జీవన విధానము, మన స్వధర్మం ఆ భగవంతుని యొక్క సేవకునిగా ఆయనను ఆనందింప చేయడానికి మన ఇంద్రియాలను వినియోగించినట్లయితే, ఎలాగైతే పృథు మహారాజు ఇప్పుడు అంతకుముందు ఇంకా మనం చూసినటువంటి ఎన్నో ఎగ్జాంపుల్, అంబరీష్ మహారాజు లాగా ఆ భగవంతుని కేంద్రంగా పనిచేసినప్పుడు ముక్త స్థితిలోకి జీవులు చేరుకోగలుగుతారు. అలా కాకుండా నా ఇష్టం, ఇది నాకు ఇష్టం, సో ఇది నా ఇంద్రియ తృప్తి కోసం మనం ఇక్కడ అన్ని శాస్త్రాలు కూడా మనకి చెప్పబడుతుంది. మన యొక్క పరమగతిని పొందడానికి ఆ భగవంతుణ్ణి ఆనందింప చేయడానికే మన యొక్క కర్మలు, మన యొక్క ఇవి చర్యలు ఉండాలి అని చెప్తూ ఉంటుంటారు. అలా కాకుండా స్వతృప్తి కోసం, అందుకే భగవద్గీతలో చెప్తూ ఉంటుంది, ఏది చేసినా ఏది అయినా అది కృష్ణార్పణ దూరంలో చేయమని చెప్పారు. అలా కాకుండా చేస్తే పాపాన్ని భుజించినట్లే. అంటే కృష్ణ కేంద్రంగా లేకుండా జీవించేటువంటి జీవనము బంధనానికి కారణమవుతూ ఉంటుంది. కృష్ణ సంబంధంలో జీవించేటువంటిది ఏదైతే ఉందో అది ముక్తిని కలగజేస్తుంది. మరి జీవుడి యొక్క పరమగమ్యము ఆ భగవద్ధామాన్ని, ముక్తి అంటే భగవద్ధామాన్ని చేరుకోవడం ఇక్కడ వైష్ణవ విధానంలో. సో అంతేకాని వివిధ రకాలుగా నిరాకారుల వాదులు వాళ్ళు చేసేటువంటి ఆ ముక్తులు కాదు. సో కనుక ఆ వ్యక్తిగతమైనటువంటి ఇష్టము అనిష్టము అనేటువంటివి ఆధారంగా కాకుండా ధర్మము ఆధారంగా మనము జీవించాలి అనేటువంటిది మనకి సర్వశాస్త్రాలు చెప్తున్నాయి. ఇక్కడ భాగవతము పృథు మహారాజు చరిత్ర ద్వారా మనకు చెప్తూ ఉన్నటువంటి అంశం కూడా అదే. సో అందుకనే ఆయన వ్యక్తిగత ఇష్టము అనిష్టము అనేటువంటి వాటిపైన ఆధారంగా కాకుండా ధర్మబద్ధంగా పరిపాలిస్తాడు అని చెప్తున్నారు. సో అందుకే చివరిగా ప్రతపన్ సూర్యవద్విభు అంటూ మనకి ఆ శ్లోకంలో ఉన్నటువంటి ప్రతపన్ అంటే ప్రకాశిస్తుంది, తేజస్సు ప్రభావం చూపుతూ, సూర్యవత్ సూర్యుని వలె, విభుహు అంటే ప్రభువు లేదా శక్తివంతుడు లేదా విస్తృతమైనటువంటి ప్రభావం కలిగినటువంటి వాడు. సో ఇక్కడ పృథు మహారాజు సూర్యుని వలె సమదృష్టితో ప్రజలందరినీ చూసి ప్రజలను పోషించి ధర్మాన్ని రక్షిస్తూ అవసరమైనప్పుడు కఠినంగా కూడా వ్యవహరిస్తూ ఉంటుంటాడు. ప్రజల నుండి వనరులను స్వీకరించి ప్రజలకే తిరిగి వినియోగించేటువంటి. సో కనుక ఇక్కడ మనం శ్రీల ప్రభుపాదుల వారి వివరణం చూస్తే రాజు మరియు ప్రజల మధ్య ఉన్నటువంటి ఆ బాధ్యతాయుతమైనటువంటి సంబంధం చాలా స్పష్టంగా ఉంది ఈ శ్లోకంలో అని చెప్తున్నారు. కనుకనే ఆయన ఇక్కడ ప్రజల దగ్గర నుండి వసూలు చేసిన ధనాన్ని ఎప్పుడూ కూడా పెద్ద మొత్తంలో జీతాలకు ఇతర ఖర్చులకు ఇచ్చేటువంటి సొమ్ములు, అంటే వాళ్ళకి ఇచ్చేటువంటి అలవెన్సెస్ వాటిలోకి ఉపయోగించకూడదు. ఎందుకంటే ఈ కలియుగంలో జరుగుతూ ఉన్నటువంటిది అదే. కానీ సూర్యుడు ఏ విధంగా అయితే భూమికి ఎంతో దూరంలో ఉన్నా కానీ ఈ వివిధ జల వనరుల నుండి నీటిని గ్రహించి తిరిగి సరైనటువంటి సమయంలో భూమికి అందించి భూమిని సారవంతం చేసే విధంగా రాజులు కూడా లేదా ప్రభుత్వాలు పన్నులు వసూలు చేయాలి. ఆ చేసినటువంటి అంటే వసూలు చేసినటువంటి ఆ సొమ్మును ప్రజల రక్షణకు ఇవ్వాలి. ఒకవేళ అలా ప్రజల రక్షణ కొరకు ప్రభుత్వాలు పనిచేయనట్లయితే ఆ పన్నులు వసూలు చేసేటువంటి నైతిక హక్కు కూడా వాళ్ళకు ఉండదు అని చెప్తున్నారు. కానీ ఇక్కడ ఈ కలియుగంలో అలాంటి విషయాలు ఏవి కూడా లేవు. మనకి ఈ వేదాలలో రాజు ప్రజల భౌతిక మరియు ఆధ్యాత్మిక సంక్షేమానికి బాధ్యత వహించేవాడు. అందుకే ఇక్కడ పృథు మహారాజు విషయంలో కూడా ప్రజల నుండి
పన్నులు వసూలు చేయడం కంటే ఆ చేసేటువంటి దాన్ని తిరిగి సరైనటువంటి సద్వినియోగపరచడము అతని ఆదర్శమైనటువంటి సూత్రాన్ని సూచిస్తుంది అని చెప్తూ ఉంటుంటారు. మరి మనకి ఈ ప్రకృతిలో మరి మనకు లభించేటువంటి ప్రతిదీ కూడా మన యొక్క జీవన విధానాలలో మన ఈ శ్లోకాన్ని, ఈ సందేశాన్ని, ఈ శ్లోకంలో ఇవ్వబడినటువంటి సందేశాన్ని అన్వయించుకున్నట్లయితే భగవంతుడు మనకి అనేక రూపాలలో అనేకమైనటువంటివి ఇస్తాడు. ఉదాహరణకి ధనం ఇస్తున్నాడు, విద్య లభిస్తుంది, సమయం కూడా ఉంది, అలాగే ప్రతిభ, పదవి, ఆరోగ్యము, సామాజిక ఇవన్నీ వస్తున్నాయి. ఇవేవి కూడా ఏదో మనంతట మనం ఏదో పొందినట్లుగా కాకుండా భగవంతుని యొక్క కృప ద్వారా పొందినట్లుగా భగవంతుడు మనకిచ్చినటువంటి వనరులుగా వాటిని మనం వినియోగించుకోవాలి అని చెప్తూ ఉంటుంటారు. వాటన్నిటినీ కూడా మనకు లభించినటువంటి ధనమైన, విద్య అయినా, సమయమైన, ప్రతిభ అయినా, ఏదైనా పదవి లభించినా, ఏది లభించినా దానిని భగవద్గీతలో చెప్పినట్లుగా ప్రతిదీ భగవత్ సంబంధంలోనే మనము వినియోగించుకోవాలి అని చెప్తూ ఉన్నారు. అది కృష్ణ సేవలోనే వినియోగించుకోవాలి. ఆ విధంగా ఆలోచిస్తూ మన ధనం కృష్ణ సేవకు, మన విద్య కృష్ణ సేవకు, మన సమయం కృష్ణ సేవకు, మన మాట కృష్ణ సంకీర్తనానికి, సో ప్రతిదీ కూడా ఆ విధంగా భగవంతుని వైపుకు మారిస్తే దాన్నే శ్రీల ప్రభుపాదులు యుక్త వైరాగ్యము మనకు శాస్త్రాలు చెప్తున్నాయి. అదే నిజమైనటువంటి వైరాగ్యము అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా సమదృష్టి, వనరుల యొక్క సముచిత వినియోగము మనకి ఈ శ్లోకం నుండి నేర్చుకోవలసినటువంటి గొప్ప సందేశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద